어제 저녁 김포에서 제주로 향하던 제주항공 여객기가 궂은 날씨에 착륙하지 못하고 갑자기 회항했습니다. 밤사이 전국 곳곳에 많은 눈이 쏟아지며 크고 작은 피해도 잇따랐습니다. 사건 사고 소식 신용식 기자가 취재했습니다. 갑자기 비행기에서 내리게 된 탑승객 수십 명이 공항에 빼곡히 서 있습니다. 어제 저녁 7시 반쯤 김포국제공항을 출발한 제주항공 여객기가 목적지였던 제주도에 착륙하지 못하고 회항했습니다. 여객기는 이륙 1시간여 만에 기상악화 등의 문제로 제주도 상공에서 김포로 되돌아가다가 청주공항에 착륙한 걸로 파악됐습니다. 탑승객들은 제주에 거의 다 도착해서 착륙하던 중 심한 바람으로 날개 쪽에 문제가 생겨 안전을 위해 회항한 걸로 안다고 전했습니다. 제주항공 측은 승객들에게 청주에서 묵을 숙소를 제공했고 제주도로 향하는 대체항공편을 마련할 예정입니다. 밤사이 전국 곳곳엔 많은 눈이 이어졌습니다. 충청권과 전북, 경북 등에 대설특보가 발효 중이고 이는 오전에 수도권 등으로 확대될 전망입니다. 중앙재난안전대책본부는 어제부터 오늘 오전 6시까지 김포 출발편 등 총 19편의 항공기 운항이 중단됐고 여객선 117척의 운행도 중단됐다고 밝혔습니다. 설악산과 태백산 등 일부 국립공원이 통제됐고 경북과 강원 등 도로 통행도 제한됐습니다. 밤사이 대설로 인한 인명피해는 없는 걸로 집계된 가운데 비닐하우스와 축사가 무너지는 등 경북과 강원에서 시설 피해가 잇따랐습니다. SBS 신용식입니다.